พี่น้อง จากคู่จิ้นเป็นคู่จริงอีหลีแล้ว สัน วงศ์สะท้อน ขอแต่งงานแพรวพราว แสงทองเรียบร้อยแล้ว ท่ามกลางบรรยากาศอันสวีทหวานแหวว พี่น้องเอ๋ย โอ้ย เอฟซีทั้งหลายยิ้มจนปากฉีก ฮ้องตะงอกกะงอน พี่น้องเอ๋ย เอฟซี มันมีการไลฟ์สดนำเนาะ จัดห้องฮับลูกโป่ง โอ้ย แต่งห้องงาม สวยงามพระราม 8 พี่น้องเอ๋ย แพรวพราวก็แต่งตัวสวยสวย สัน วงศ์สะท้อน พระเอกสันก็แต่งตัวหล่อหล่อ เขาบอกว่าสัน วงศ์สะท้อนพูดด้วยน้ำเสียงสั่นเครือว่า ผมรักแพรวพราว แต่งงานกันนะครับ ว่าซั่น เว้าด้วยน้ำเสียงสั่นเครือ พี่น้องเอ๋ย แพรวพราวก็จนว่าไห้กลั้นน้ำตาบ่ไหว พี่น้องเอ๋ย ดีใจหลายกอดกัน บัดนี้เนี่ยก็สวมแหวนให้กันซั่นตั๊วเนาะ โอ้ย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง บรรดาเอฟซีทั้งหลายถืกใจหลาย ในฝั่งที่ฮักแพรวพราว พี่น้องเอ๋ย ฝั่งตรงข้ามนั้นขออนุญาตเด้อ มื้อนี้เป็นมื้อสันวันชอบ มื้อประกอบวันดีเขา กะเฮาบ่ฮัก เฮากะออกไปซะ อย่าเข้ามาดราม่าในมื้อดีๆ ของเขา พี่น้องเอ๋ย หลายเพจเนาะ ก็ดีใจนำ แสดงความดีใจนำ บ่ว่าสิเป็นเพจของบันเทิงหน้าตุ๊ด ก็บอกว่าเซอร์ไพรส์มาก แม่หวานมาก ว่าซั่นว่าน่ะ คมชัดลึกกะช็อก แพรวพราว แสงทอง ถูกแฟนหนุ่มสัน วงศ์สะท้อน คุกเข่าขอแต่งงาน สตอรี่หมอลำกะสันทำเซอร์ไพรส์หนัก คุกเข่าขอแพรวพราว แสงทองแต่งงานพร้อมสวมแหวนกลางไลฟ์ แพรวพราวปล่อยโฮตอบตกลง ยินดีกับความรักทั้งคู่ พะนะว่า แล้วก็เพจต่างๆ นานาหลายเพจ พากันลงเรื่องความรักของแพรวพราว โอ้ย จะแม่นพากันหล่อ พากันสวย ป่วยรวยไปลายให้ โอ้ย ยินดีนำเด้อ ยินดีนำเด้อ กับความรักครั้งใหม่ของแพรวพราว แสงทอง พี่น้องเอ๋ย สดชื่น สดชื่น สมหวัง หลายเพจ พี่น้องเอ๋ย บัดนี้นี่ สันก็เขียนโพสต์ว่า แพรวแต่งงานกันเถอะครับ ว่าซั่นว่า เทิงยิ้มเทิงรูปหัวใจ แพรวพราวก็มาโพสต์คือกัน รูปสวยๆ รูปหล่อๆ คือกัน ขอแต่งงานเลยเหรอสัน สัน วงศ์สะท้อน น้ำตาไหลพูดไม่ออก ยิ้ม บ่เด้ นางเอกก็ได้ พี่น้องเอ๋ย แล้วสันก็โพสต์อีก สวัสดีครับว่าที่เจ้าสาวของผม ว่าซั่น โอ้ย มื้อนี้นะ ความโลกเป็นสีชมพู ความรักทำให้โลกสดใส ทำให้โลกเบิกบาน ทำให้โลกเป็นสีชมพู ทำให้โลกมีความสุข พี่น้องเอ๋ย จากคู่จิ้นกลายเป็นคู่จริง ขอแต่งงานกันเรียบร้อย ตอบตกลงกันเรียบร้อยแล้ว พี่น้องเอ๋ย กันเอฟซีทั้งหลายก็ร่วมยินดีนำ ฝั่งตรงข้ามก็ยกมือขอย่อมือไหว้เด้อ มื้อสันวันชอบ มื้อประกอบวันดีเพิ่น อย่าสู่เข้ามาดราม่าดอกเถาะ ขอหลายๆ เถาะ ข้อยบ่มักการดราม่า พี่น้องเอ๋ย คันดราม่าไปดราม่าเพจอื่นซะ ธรรมดาเนาะ เขาฮักผู้ใดเฮาก็ย่องผู้นั้นซะ เฮาฮักทางพุ้นเฮาก็ย่องทางพุ้น เฮาฮักทางพี้เฮาก็ย่องทางพี้ บ่จำเป็นต้องข้ามมาด่ากันเด้ ฝั่งพุ้นก็บ่ต้องด่าฝั่งพี้ ฝั่งพี้ก็บ่ด่าฝั่งพุ้น ต่างคนต่างย่องฝั่งไผฝั่งมันแล้ว การดราม่ามันจะไม่เกิดขึ้น การดราม่าเกิดขึ้นเพราะมันข้ามฝั่งมาสบกันอยู่นี่แหละ พี่น้องเอ๋ย มื้อนี้ก็อย่าสุมาดราม่าเถาะเด้อ เว้าพื้นแพรวพราวนี่ เฮ็ดหยังก็บ่ถืกใจฝั่งตรงข้ามดอก เอาแม้ คันลองลาวอยู่ไปเป็นสาวโสด บ่มีผู้ใดเอาแหม เฮ้ย เทิงเฒ่า เทิงบ่สดใส เทิงเหี่ยว ผู้ใดสิมาเอามันอยู่นั่น พุ้นตั๊ว คนจ้องสิด่านั่น คันลาวม่วนไปมื้อๆ ม่วนไปผู้มื้อ หาผู้สอนร่อนใช้ผู้นั้นผู้นี้ไปด้วยบ่เนี่ย เฮ้ย จะแม่นเนาะ นิสัยมันใส่ผู้ชายเปียงจังซี่แล้วตั๊วเนาะ คันมีคนมาเอาจังซี่บัดนี้เนี่ย ก็สิจ้องด่าอีกดิ กูสิท่าเบิ่งมันสิไปกันได้จักน้ำ จักหน่อยอีเฒ่ามันน้ำตาก็สิตกใน เขาสิมาปอกลอกมันพุ้นตั๊ว คนสิจ้องด่าก็ได้พี่น้อง คนสิจ้องด่ามากันก็ได้ โอ้ย ให้คิดเพิ่นใจเพิ่นใจโต ลองลูกเจ้าแต่งงานเบิ่งดุย ลูกเจ้าแต่งงานคนไปค้ำแอวล็อกจอกด่าเบิ่งดุย โอ้ย จักหน่อยมันก็ปากัน เจ้าสิคิดจังใดเอา คันเขาไปแซงลูกเจ้าจังซั่นเอา การที่เขาสิครองรักครองคู่กันแต่งงานกัน เฮาก็ต้องมาอวยพรมาดีใจนำตั๊ว พระพุทธเจ้าบ่ได้สอนให้สาปให้แช่งผู้ใดเด้ มีแต่สอนให้อวยพรเด้ แม่นว่าเขาเฮ็ดอีหยังผิด พุทธองค์ก็ว่าเดี๋ยวสัตว์โลกจะเป็นไปตามกรรมเอง เราไม่ต้องไปสาปไปแช่ง ด่ากันดีๆ แช่งกันดีๆ ปากเว้าแล้วพากันนับศาสนา ถือศาสนาพุทธ ถ่ายรูปว่าซั่น ไปวัดถ่ายรูปว่าซั่น ใส่บาตร บัดยามนั้นล่ะ ด่าเขาคำนั้นคำนี้ อย่าสู่เป็นพุทธแต่ปาก ให้เป็นพุทธด้วยจิตด้วยใจพร้อม พุทธองค์บ่ได้สอนให้ด่า บ่ได้สอนให้แช่งกัน แม่นเฮาบ่มัก เฮาก็อยู่เฉยๆ เฮามัก เฮาก็อวยพรให้เพิ่น ให้ค้ำให้คูณ เพิ่มพูนไพศาล บริวารพร่ำพร้อม คนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถุงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำเป็นหมื่นเป็นแสน สายนิ่งสายแน่นฮักกันฮอดเฒ่า ตราบเท่าเฒ่า 100 ปี 1,000 ปี เป็นผัวฮั่งเมียมี ผัวหมั้นเมียยืน ทุกวันคืนจงอยู่สวัสดีด้วยข้าเทอญ สาธุ หมั้นยืน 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 หมั้นยืนเด้อ บัดนี้เนี่ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ